এইল্লা আঁই একবার মাইজভান্ডার গেই 10 মাঘত। মসজিদ নাই নিয়ে? এন ঠেলাঠেলি ফরিগে দে ভাই, আঁর ফুতাইনে আঁর যেফং কইল্লা তাই হইত ফাইত্তাম ন। আর টিঁয়া তো লইয়ে লইয়ে হঅজ ফত্তর উদ্দো। চার দোয়ানত চা খাইতাম গই লই দে এডে হইত ফারির দে। টিঁয়া দিবার টাইমত সদরে হদ্দে, "হুজুর, হাম অইয়ে না?" আঁই হই, "তুইও জানো না, হদ্দে এডে চলে দে।" তা হদ্দে, "ভাই, জিনিস তো গলাই ফেলাই, এহন কি দিবে?" হদ্দে, "আর তো ফেট কাটি লইত ফাইত্তাম ন, আপাতত আত তুলি দেও না।" দোয়ার লাই এরি। আর তো কিছু গরার নাই, একবারে মাথা ঘুরার। আঁর ফুতাইনে হদ্দে, "টিঁয়াউন খাই ফেলাইল দে না?" হদ্দে, "হটা বাইজ্জে চাই, এইল্লা গরি চাই দে।" আঁই আধা ঘন্টা চিন্তা গরি কি দে, আঁর লবারর ঘড়ি বেফুতে খুলিল কেনে? সেইনর অইলে বাবা টান দিয়ে দে লই ফেলাইয়ে। কিন্তু লবারর উগ্গো ঘড়ি আছিল, লইল কেনে আঁই আধা ঘন্টা ভাবি বে। চন, কি আত ফাতলওয়ালা মানুষ। মুসিবতত যাই ফরগি। শুধু তাই ন।